ఇది బాలాజీ డైరీ ఫామ్ అన్న వాళ్ళు మెయింటైన్ చేస్తుంటారు. అంటే స్టాక్ తక్కువ ఉందండి అన్నోళ్ళు, అన్నీ తెలంగాణకు వెళ్ళిపోయినాయి అన్నారు. లోడ్ ఎక్కించినారు, 10 ఆవులు లోడ్ ఎక్కించినారు, కరీంనగర్కి ఎక్కించినారు అన్నోళ్ళది బాలాజీ అన్న డైరీ ఫాము. ఇదినా హోలిస్ట్ అన్నా ఇది? హెచ్ఎఫ్లో హోలిస్ట్ అన్న. 25 లీటర్లు పిండింది ఒక రోజు. రోజుకి 25 లీటర్లు, రోజు మీద 25 లీటర్లు అంటే పూటకు 12 అయితే పిండిద్ది అంటున్నారన్న. అన్న ఎన్నో ఈతనా ఇది? ఇది రెండో ఈత. ఇది రెండో ఈతావు, 12 అయితే పూటకు పిండింది అంటున్నారు. రెండో ఈతావు 6 పళ్ళతో ఉందండి. నా ఈనే దానికి ఎన్ని రోజులు ఉంటుందా? 1 వీక్ అయితే. వన్ వీక్ అయితే టైం అయితే పడుతుంది అని అంటున్నారు. నా దీని రేట్ ఏమంది? 72,000 మీద చెప్పినారు అన్నోళ్ళు. చూడొచ్చండి. ఇదినా? ఇది హెచ్ఎఫ్ క్రాస్ బ్రీడ్. హెచ్ఎఫ్ క్రాస్ బ్రీడ్ అన్న. హెచ్ఎఫ్ క్రాస్ బ్రీడ్ అన్న. ఇది ఎన్నో? ఇది రెండో కదలుతుంది. 2-3 రోజుల్లో దూడేస్తుంది. రెండో ఈత అవండి. రోజుకి 18 వచ్చింది అంటే 9 అయితే పాలు ఇచ్చింది అంటున్నారు. తొలిపాయలు. ఇది రెండో ఈత. చూడొచ్చండి. ఇది రెండో ఈతావు, 6 పళ్ళతో ఉంది. నా దీని రేట్ ఏం చెప్పినా? 64,000 అయితే చెప్పినారు. నా ఇదినా? ఇది క్రాస్ బ్రీడ్. ఇది క్రాస్ బ్రీడ్. 22 లీటర్లు పిండింది. 22 పూటకైతే 11 అయితే ఇచ్చింది అంటున్నారు అన్న. అన్న ఇది ఎన్నో ఈతనా? రెండో ఈత, మూడో ఈతవే ఉంటాయి. మంచి బాడీ కదా. నా ఇది ఎంత చెప్తాను అన్న రేటు? 76,000 చెప్తాను. 76,000 చెప్తున్నారు. 10 రోజులు అయితే టైం ఉంటుంది. కొద్దిగా లూజ్ ఉంది లేనా? పాల నరాలంతా. నా ఇదినా? ఇది ఇంకా 15 దినాలు పడుతుంది. 15 రోజులనా? 15 రోజులు అయితే పడుతుంది. ఇది ఇంకా టైం అయితే ఉంది, 15 రోజులు. ఇది రెండో ఈతావానా? రెండో ఈతావు, 15 రోజులు పడుతుంది. లాస్ట్ ఇదికి పాలు ఏమి ఇచ్చిందా? 16 లీటర్లు ఇచ్చింది. 16 లీటర్లు పూటకి 8 అయితే ఇచ్చింది అంటున్నారు అన్నోళ్ళు. ఇది క్రాస్ బ్రీడ్. కొద్దిగా క్రాస్. హెచ్ఎఫ్లో క్రాస్ కదా? హెచ్ఎఫ్ క్రాస్ బ్రీడ్. నా దీన్ని ఏం రేట్ చెప్పినా?
ఇది 61,000 అయితే రేట్ చెప్తున్నారు అన్నోళ్ళు. ఇది ప్యూర్ హెచ్ఎఫ్. అవునా, 25 లీటర్లు పిండి రోజు మీద 25 అంటే పూటకి 12 అయితే పాలు పిండింది. టైం ఉంది, లూజ్ ఉంది. టైం అయితే ఇంకా ఒక 10 days పైన ఉంది అని అంటున్నారండి. 12 లీటర్లు అయితే పాలు పిండింది. నా ఈతనా ఎన్నో ఈతనా? రెండో ఈత అయితే ఇది చూడొచ్చు. నా దీని రేట్ ఏం చెప్పినా? 81,000 అయితే రేట్ చెప్తున్నారు. కొద్దిపాటి బేరం అయితే ఉంటుందండి, అన్నోళ్ళతో మీరు మాట్లాడచ్చు. చూడొచ్చండి, ఇంకా టైం అయితే ఉంది. అన్న నెంబర్ చెప్పనా? 9177 193 577 62 811 89902 ఈ 2 నెంబర్లు. ఎవరైనా ఆవులు కావాలి అనుకున్నట్టయితే బాలాజీ అన్నండి. అన్నకి కాంటాక్ట్ చేసినారంటే బయట నుంచి తెప్పిస్తుంటారు అన్నోళ్ళు. డైరీ ఫామ్ తెల్లారితోనే 10 ఆవులు కరీంనగర్కి పంపించేసినారు. కరీంనగర్కి అయితే అన్నోళ్ళు 10 ఆవులు అయితే ఎక్కిచ్చేసినారు అన్నారు. చూడొచ్చు, అన్నోళ్ళ దగ్గర ఎప్పుడూ ఉంటాయి ఆవులు. కావాల్సిన వాళ్ళు కాంటాక్ట్ చేసి తీసుకోవచ్చండి. అజయ్ బాబు